หลายๆ อย่างที่เป็นหยังจั่งขัดข้องคาในการทำมาหากิน เป็นหยังคือบ่ประสบความสำเร็จ เพราะความอยากของเฮานั่นเอง อยากหยัง เวลาทานหยังก็เอาไปแลกของแล้ว เข้าใจบ่ล่ะ แทนที่สิอุทิศบุญให้พ่อแม่มั่ง ญาติพี่น้องมั่ง เจ้ากรรมนายเวรมั่ง เพื่อให้เขาสิได้อโหสิกรรม เข้าใจบ่ล่ะ บัดนี้เอาไปแลกนั่นแลกนี่แล้ว ตัณหามันเป็นยางเหนียว มันดึงดูดไว้แล้ว มันบ่ไปเด้อ มันบ่ไป นั่นแหละ จั่งว่าให้ทุกคนตัดใจใหม่ แล้วก็คนที่ยังกังวลในเรื่องของศีลอยู่ บ่ต้องไปกังวลดอก ถ้าสิพูดเปรียบเทียบแล้วนั่นน่ะ องคุลิมาลก็ฆ่าคนอยู่ตั๊วเนาะ นี่เรื่องโจร สันตติอำมาตย์ก็เป็นทหาร ฆ่าบักหลายพุ้นน่ะ ฆ่าหลายกว่าองคุลิมาลอีก ในโจรฆาตก็คือกัน โดยตำราเพิ่นเขียนไว้ 35,000 คน ฆ่านี่ หมายถึงโจรฆ่าโจร เลยเอิ้นว่านายโจรฆาต นายโจรฆาต ได้อนาคามี อันนี้เว้าโดยตำราบัดนี้ สันตติอำมาตย์ได้พระอรหันต์ พุ้นน่ะ พระอหิงสกะก็ได้อรหันต์ เห็นบ่ล่ะ ก็จั่งซั้นแล้ว ก็เลยว่า ถ้าเฮาบ่คิด บ่ได้กังวลในเรื่องของอนาคต นี่อนาคตคือว่า ถ้ากูสิมา อนาคตของตนนี่หมายถึงว่า กูสิเข้าวัดฟังธรรมบ่ได้ดอก กูบาป เห็นบ่ล่ะ เพราะว่าหยัง มันบ่ได้หลุดพ้นจากอดีต เพราะว่ามันเอาอดีตมาคิดเป็นอนาคต เข้าใจบ่ เวลาใดก็ซ่างที่เฮากังวลในอนาคตของตน ย่อมไม่หลุดพ้นจากอดีตนั้นด้วย เพราะทุกคนนี่ส่วนมากนี่ เป็นหยังพุทธเจ้าจั่งเว้าว่าอดีต อนาคต จั่งปัจจุบัน คือบ่ว่าอดีต ปัจจุบัน อนาคต คือบ่ว่า เพราะคนส่วนมากเอาความรู้สึกนึกคิดอยู่กับอดีตกับอนาคตเท่านั้น นั่นแหละ มันเลยบ่หลุดพ้นจักเทื่อ จริงหรือว่าจริง คิดเบิ่งเจ้าของเองน่ะ ตื่นขึ้นปั๊บคิดหาผู้นั้นผู้นี้โลด มันก็มีความสัมพันธ์กันในอดีต อยากบอกอดีตหยัง คือจั่งมื้อวานนี่เว้ากันไว้ มื้ออื่นเฮาไปหางานหั่นเนาะ หาปลาหั่นเนาะ ไปหั่นเนาะ ไปนี่เนาะ แหน่ ก็อดีตสืบต่อไปหาอนาคตนั่นแหละ ความเวียนว่ายตายเกิดของสัตว์ทั้งหลาย ความคิดของเรานี่แหละ สร้างก่อเกิดอารมณ์ ความคิดสร้างก่อเกิดอารมณ์ อารมณ์นั่นแหละเป็นตัวภพ นั่นแหละจั่งว่าให้ทุกคนนั่นน่ะ ถ้าเฮาอยู่ในปัจจุบันขณะได้ คือรู้ลมเข้ารู้ลมออก นี่เป็นปัจจุบัน สติคือลมเข้าลมออกซะ ปัจจุบันคือลมเข้าลมออกซะ นี่ เกิดบุญละ อันนั้น บุญคือความสงบเย็นไหม มันก็บ่กังวล มันก็บ่เร่าร้อนตั๊ว บัดนี้มันแผ่ออกทางร่างกาย ปีติเกิดขึ้นระหว่างกลางหน้าผาก จั่งซี้นะ นั่นแหละ หลายๆ อย่าง ที่ต้องฟังไปเรื่อยๆ เอา แล้วค่อยๆ แยกแยะ ค่อยๆ พิจารณาในตัวเอง แต่ละคน